ފިލްމު ކުޅެން މި ނެގި ޑިސިޝަންއަކީ ބޮޑަށް ތޭރަޔާ، ސޭންޑީއާ، ދެން ރަވީއާ ތިން މީހުން ކޮފީއަކަށް އަރާފަ އެއްކަ ދެން ދެކެވުނު ވާހަކައިގެ ތެރެއިން ރަވީ އޮފަރ ކުރި ދޯ ފިލްމަށް. ދެން އޭގެ ކުރިން ވެސް އަސްލު ޗާންސް ލިބުނު ދެތިން އެއްޗަކުން. ދެން ހިތަށް އެރި ރަވީ އޮފަރ ކުރީމަ މީގެން ކުރިއަށް ދާން ރަނގަޅު ޗާންސެކޭ ދޯ، އެކްސްޕީރިއެންސް ކޮށްލަން ރަނގަޅު ކަމެކޭ. ދެން ތޭރަޔާ ސޭންޑީގެ ވާހަކަތަކުން އެކަ އިތުރަށް ކުރިއަށް ދާން ހިތްވަރު ލިބުން ވަރަށް ބޮޑަށް. އެބަ ހުއްޓޭ އަޝްފާގެ ޓެލެންޓް. ތިމަންނަމެންނަށް ފެނޭ، ފާހަގަ ކުރެވޭ. އެހެމަ ރަނގަޅޭ ހަމަ ޓްރައި ކޮށްލަން. އެހެން ބުނި ބުނުމަށް ދެން ހަމަ ހިތަށް އެރި ވަރަށް ވިސްނާފަ ދޯ ހުރިހާ ގޮތަކުން ވެސް. ރަނގަޅު ކަމެކޭ ހަމަ އެކްސްޕީރިއެންސް ކޮށްލަން ލިބޭ ޗާންސްތަކާ ބަލާފަ. އަސްލު ޑާކް ރެއިންގެ އެއްޗަކުން ހަނދާން ވަނީ މީގެ ދެތިން އަހަރު ކުރިން 2015 ހާތާގަ މޮގޮ އޮފަރ ކުރި އެއްޗެއް. ދެން އޭރުގަ އެކަމަށް އެއްވެސް ވަރަކަށް އަނެއްހެން ވިސްނާފައެއް ނެތް އެކްޓިންގެ ދާއިރާއިން ކުރިއަށް ދާކަށެއް. ދެން އެހެންވީމަވެސް އެކީގަ އެއްޗަށް އޭރުގަ ނޯ ބުނި. ދެން ފަހުން ތޭރަޔާ ސޭންޑީގެ ވާހަކަތަކާ އެކީގަ އޭރުގަ އެދުވަސްކޮޅު ދެކެވެމުން ދިޔަ ވާހަކަތަކުން ދައްކަނިކޮށް ދެން ރަވީ އޮފަރ ކުރި އެއްޗެއް. ރަވީ އޮފަރ ކުރި އެއްޗެއް ހަމަ ސްކްރިޕްޓް ކިޔާފަ ރަވީ ބުނީ ހިތްހަމަ ޖެހެންޏާމު އާއެކޭ ބުނާށޭ ދޯ. ދެން އެގޮތަށް މި ސްކްރިޕްޓް ކިޔާފަ ހަމަ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް ޗެލެންޖިން ސަޅި ބައެއް ދައްކާލެވޭ ވަރުގެ އެއްޗެއް ވީމަ ހިތަށް އެރީ އެކްސްޕީރިއެންސް ކޮށްލާނީ. ދެން އެހެންވެ އާއެކޭ ބުނެފަ. ދެން އެކި ކަހަލަ ކަންތައްތަކާ ހެދި އެ ފިލްމު އިނީ ކުޑަކޮށް ޑިލޭ ވެފަ. ދެން ޕްރީ ޕްރޮޑަކްޝަންގެ ބައިތަކެއް ވެސް މަޑުމަޑުން ދިޔަ ދޯ ކުރިއަށް. އަނެއްހެން ނުފެންނާނެކޭ ނޫން، އެއަށް އާއެކޭ ބުނެފަ އިނީ ހަމަ ފިއުޗަރގަ އޭތި ފެނިދާނެ ބުނެލާނެ. އަބަދުވެސް ދޭތެރެއަކުން މޮގަ ތޭރައަށް ގުޅާނެ ދޯ، ގުޅާފަ ކޮބާ ހަމަ އާއެކޭ ބުނާ ގޮތެއް ނުވާނެ ބާއޭ އެގޮތަށް ސުވާލު ކުރާނެ ދޯ. ދެން ރަނގަޅު ދެން ތޭރަ ބުނަނީ އަޝްފާވެސް ދެން ޑިސްކަސް ކުރާނެ އަބަދުވެސް ރަނގަޅު ސްކްރިޕްޓެއް ވިއްޔާމު ކުޅެލާނަމޭ ދޯ، އެކްސްޕީރިއެންސް ކުރާނަމޭ، އެކްސްޕީރިއެންސް ކޮށްލަން ބޭނުމޭ. އެހެން ރަނގަޅު ސްކްރިޕްޓެއް ވެއްޖެޔާ ހަމަ ކުރިއަށް ދާނަމޭ. އެހެން ބުނި ބުނުމަށް ދެން ރަނގަޅު ސްކްރިޕްޓެއް ލިބުނީ ހަމަ ކިޔާލާފަ ހިތްހަމަ ޖެހޭތީ ހިތަށް އެރި ހަމަ ފުރަތަމަ އެއްޗަކަށް އޯކޭއޭ. ދެން ރަވީ ކައިރިސް އަހާލާފަ ރަވީގެ މި އެ ދިން ލަފަޔާ އެއްގޮތަށް ހަމަ ރަނގަޅު އެއްޗަކަށް ވަންޏާ ކުރިއަށް ދާށޭ. އެހެން ބުނި ބުނުމަށް ހަމަ އާއެކޭ ބުނެގެން ދެން ކުރިއަށް ދިޔައީ. ދެން ބޭނުންވާ ޔަގީންކަމަކީ އަޝްފާ އަބަދުވެސް ކުރާ ކަމެއް ކުރަނީ، އެ ސްޓެޕް ނަގާނީ، އަދި މިހާތަނަށް އިރާދަކުރެއްވިއްޔާމު އެ ކޮންފިޑެންސްގަ އޭތި އެއްކަ ޕެޝަންއެއްގެ ގޮތުގަ ކުރާ ކަމެކޭ. އެހެންވެއްޖިއްޔާމު އޭގެ 100%އަށް ރީޗް ވޭތޯ އަބަދުވެސް މަސައްކަތް ކުރަމޭ، ޓްރައި ކުރަމޭ ހަމަ އެ އަބަދުވެސް ލަވަ ވެސް އެއްކަ ކީފަ ހުރި މިހާތަނަށް ހެދިފަ ހުރި ރެކޯޑިންތަކުން ވެސް އޭތިން ހަމަ ދަސްކުރަމުން، ލާން ކުރަމުން، އިތުރަށް އިމްޕްރޫވް ކުރަމުން ގެންދަން މަސައްކަތް ކުރާ މީހެއްގެ ގޮތުގައި ބަލައިގަންނަންޏާމު މީތީގަ ވެސް އެ ކޮށްފަ ހުރި މަސައްކަތް ހިތަށް އަރަނީ ބެލުންތެރިންނަށް އެހާ ގޯހެއް ނުވާނެ. ދެން އެނގޭނީ ބަލާލާފަ. ޕީސްއަކީ ވަރަށް، ވަރަށް ހަމްބްލް، ވަރަށް އެ މަސައްކަތަށް ވަރަށް ޑެޑިކޭޓެޑް، ވަރަށް ކުރާހިތުން އެކަމަށް އެއްކަ ވަރަށް ފުލް ފޯކަސްގަ މަސައްކަތް ކުރާ މީހެއް. ދެން އެއްގޮތަކަށްވެސް އޭނާގެ ލިބިފަ ހުރި ޓެލެންޓަށް ފަހުރުވެރިވާ މީހެއް ނޫން. ވަރަށް ސަޅި އެގޮތަށް އެ ޕާސަނަލިޓީ ދޯ. ހަމަ އަޝްފާ ވަރަށް ކިޔާދޭ ހަމަ މިވެނި ސީންއެއްގަ މިހެން ހަދާލާށޭ، އިތުރަށް އޭތި އެއްކަ މީހުންނަށް ބޮޑަށް ޓަޗްވާ ވަރަށް އަޝްފާ ފީލް ވާ ގޮތަށް އޭތި ގެނެސްދޭށޭ. ހަމަ ނެޗުރަލީ އެ އިންނަ އެތި. އެގޮތަށް ވަރަށް ކިޔާދޭ، ވަރަށް، ވަރަށް އަސްލު ވަރަށް ހެލްޕް ވެދޭ. އެހެންވީމަ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް ފްރެންޑްލީ މާހައުލެއްގަ ގެންދަނީ. ދެން ހަމަ ލަވައެއް ކުޅެލަން ކުޅޭ ގޮތަކަށް އެހެނެއް ނުފެންނާނެ. ރަނގަޅު ކޮލިޓީއެއް ހުރި، އޮއްޓަރެއް ހުރި އެއްޗެއް ވިއްޔާމު ފެނިދާނެ. އެކަމަކު ބޮޑަށް އިސްކަން ދޭނީ އަޝްފާގެ އަމިއްލަ ލަވައެއްވެސް އޮތީމަ ޑެބިއު ފަސްޓް ވީޑިއޯ ސޯންގެއް އިނީމަ އެއާ އެއްކޮށް އެ ލަވައެއް އެންމެ އަވަހަށް ފެނިދާނެ އެހެން ބުނެލާނެ. ވަރަށް ގިނަ އަހަރުތަކެއް ވެއްޖެ އަސްލު އަޝްފާގެ ޑްރީމް ޕްރޮޖެކްޓެއް ތޭރައާ ދެމީހުންގެ ދޯ. އޭގެ މަސައްކަތްތައް އެކި ގޮތްގޮތުން ޑިލޭ ވަމުން އައިސް ދެން އިރާދަކުރެއްވިއްޔާ މިއަހަރު ނިމުމުގެ ކުރިން އެ ލަވަ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ މި މަސައްކަތް ކުރަނީ. މިހާރު އަނެއް އޯޑިއޯ ލަވައިގެ ރެކޯޑިން އިނީ އެއްކޮށް ނިމިފަ. ދެން އިންނާނެ މިކްސް ޑައުންއާ މިއުޒިކްގެ ބައިތައް އެއްކޮށް ނިމުނީމަ ވަރަށް އަވަހަށް ލަވައިގެ ވީޑިއޯގެ މަސައްކަތް ފެށޭނެ. ދެން ވަރަށް ގިނަ ފޭންސުން އަސްލު އަޝްފާ އިންބޮކްސް ކުރޭ ކޮން ދުވަހަކުންހޭ ލަވައެއް ނިކުންނާނީ އަޝްފާގެ. ހަމަ އެ ފޭންސުންނަށް ހަމަ ބުނެލަން ބޭނުން އިރާދަކުރެއްވިއްޔާމު މި އަހަރު ނިމުމުގެ ކުރިން އެ ލަވަ ތި ބޭފުޅުންނާ ހަމަޔަށް ނެރެވޭނެ. ނޫނޭ އެއްވެސް ވަރަކަށް ލަވަ ކިޔުމަކަށް ހުއްޓުމެއް ނާންނާނެ. ދެން އަސްލުގަ އެ މި ސްޓެޕް ނެގި ނެގުމަކީ އާޓިސްޓެއްގެ ގޮތުން މި އޭތި ބޮޑީ ތެރޭގަ ކޮންމެސް ޕާޓެއްގަ އެބަ އުޅޭ އޭތި ފީލް ވި ދޯ. ދެން އެ އިހްސާސް ކުރެވުނީމަ ހިތަށް އެރީ ދެން އެންމެ ގާތް، އެންމެ ލޯބިވާ މީހުންގެ ކޮމެންޓްސް އެގޮތަށް އައީމަ ހިތަށް އެރީ ވަރަށް ބޮޑު ހިތްވަރެކޭ މި ލިބުނީ. ހިޑްން އެއްޗެއްކަށް ދިރުމެއް އަންނަ ކަހަލަ އެއްޗެކޭ މި ލިބުނީ ދޯ. އެ ސްޓެޕަކީ ވަރަށް ބޮޑު އެއްޗެއް. ދެން އެ ހިސާބަށް އެ ސްޓެޕް އަޅަން ޗާންސް މި ލިބުނީ އަސްލު އެންމެ ގާތް މީހުންގެ ކޮމެންޓްސްތައް ލިބުނީމަ. އެހެންވިޔަކަސް އަނެއްހެން އަޝްފާ ބޭނުމެއް ނުވޭ މި މީހުންގެ ތެރޭގަ މާބޮޑަކަށް މި ފިލްމް ސްޓާރެއްގެ ގޮތުގަ ހައިލައިޓް ވާކަށެއް. އެގޮތެއް އެ މަޤްޞަދުގައެއް ނޫން އެއްވެސް ވަރަކަށް ނިކުތީ. ހަމައެކަނި ހަމަ ލިބުނު ޗާންސެއް އެކްސްޕީރިއެންސް ކޮށްލުމުގެ ގޮތުން ހަމަ ހިތަށް އެރީ މަސައްކަތް ކޮށްލަން. އެހެންވީމަ ހަމަ ލަވަކިޔުންތެރިއެއްގެ އެތި އިރާދަކުރެއްވިޔާ ހަމަ އިންނާނެ. އެއީ ހަމަ ޕެޝަންއެކޭ އޭތި އިންނާނެ. އަސްލު ދާއިރާގެ ތިބި މީހުންގެ ފަރާތުން ވަރަށް ބޮޑު ހިތްވަރެއް ލިބޭ. ވަރަށް ފްރެންޑްލީކޮށް އާންމުކޮށް ހަމަ ދިމާވާ އެއް ކްރައުޑު އުޅޭނެ. އެންމެންވެސް ހަމަ ވަރަށް ޕޮޒިޓިވްކޮށް އަނެއް އަޝްފާ ވާނެ ދޯ އެބަ ހުއްޓޭ އެކަހަލަ ހަމަ ވަރަށް ޕޮޒިޓިވް ކޮމެންޓް ލިބޭތީ ވަރަށް ބޮޑު ހިތްވަރެއް އަސްލު. ވަރަށް އުފާވެ ވަރަށް ހިތްހަމަޖެހޭ ކަމެއް. ކުޑަކޮށް ޖެހިލުންވި ތެދަށް ބުނަންޏާ ފެމިލީ މީހުންގެ ރިއެކްޝަން އަންނާނެ ކިހިނެއްތޯ ދޯ. އެކަމް ހަމަ ހީ ނުކުރާހާ ވަރަށް ކާމްކޮށް ދިޔައީ. ވަރަށް ހިތްހަމަޖެހުން. މަންމަ ވެސް އެއްވެސް މީހަކު ހަމަ ނެގެޓިވް އެއްވެސް އެއްޗެއް ނުބުނޭ. ހަމަ ހިތަށް ހިތް ބުނަނީ ހަމަ ނުބުންޏަސް ބައިވެރިވޭ، ސަޕޯޓް ކޮށްދޭ، ސީދާ ވާޑްސުން ނުބުންޏަސް ދޯ. އެ ހިތްވަރު ލިބިއްޖެ އަސްލު. ދެން އެއީ ވަރަށް ބޮޑު ހިތްވަރެއް އަސްލު ފެމިލީ. ތޭރައަކީ ދެން ހަމަ އަޝްފާ އެކަމަށް ނޫނެކޭ ބުންޏަސް، އަޝްފާއަށް ނުވާނޭ، ހިޔެއް ނުވޭ ވާނެ ހެންނެއް. އެހެން ބުންޏަސް އޭތި ގަބޫލެއްވެސް ނުކުރާނެ. ބުނާނެ ނޯ، I know you have ދޯ. އެހެން ވާނެ އެބަ ހުއްޓޭ އޭތި ދޯ. ދެން އަޝްފާ ޑައުޓް ވިޔަސް ވެސް އޭތި އެ ސްޓެޕް ނަގަން ވަރަށް ބޮޑު ހިތްވަރެއް އެ ދެވެނީ. ދެން އަނެއްހެން ބުނަންޏާމަ އަޝްފާގެ އެއާ އެކީގަ އުޅޭ މީހަކަށް އެހާ ގިނަ ދުވަހު އެ ހުރިހާ އެއްޗެއް އެކްސްޕީރިއެންސް ކޮށްފަ ހުރި މީހަކަށް ހިތަށް އެރީ އެއީ ރަނގަޅު ވާހަކައަކަށް ވެދާނޭ މީތި ޓްރައި ކޮށްލީމަ. އެ ބުނާ ވާހަކަ އެއީ އަސްލު އެއްޗަކަށް ހެދިދާނެ ޓްރައި ކޮށްލައިފިއްޔާމު. އެހެން އެގޮތުގެ މަތިން ހިތަށް އެރީ ހަމަ ދޮގު ވާހަކައެއް ނޫނޭ. ތޭރަ ވަރަށް އެއްޗިއްޗި ފެނިފައޭ ހުންނާނެ. އެކި ކަހަލަ މި ކީކޭ ބުނާނެ. ކަންތައްތަކުގަ އަޝްފާ ދިމާވާ އެއްޗިހި މިބުނީ އާޓިސްޓިކްކޮށް އޭތި ނެގޭނެ ގޮތް ދޯ. އޭތި އެބަ ހުއްޓޭ ތޭރަ އެކްސްޕީރިއެންސް ކުރެވިފަ. އެހެންވީމަ އޭގެ މައްޗަށް ބިނާކޮށޭ އެ ބުނަނީ ދޯ. އެހެން ވެއްޖިއްޔާމު ވެދާނެ ތެދަކަށް. އެހެން ޓްރައި ކޮށްލާނީ. އަސްލުގަ ބޮޑަށް ބޭނުންވަނީ އަޝްފާ އެއާ ދެމީހުން، ތޭރައާ ދެމީހުން ވެސް އަސްލު ޑިސްކަސް ކުރީ ފުރަތަމަ ފިލްމެއް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެއްސަ، އޭގެން އަންނަ ފީޑްބެކަކުންނޭ ދެން އިނގޭނީ އިތުރު އެއްޗަކަށް އަސްލު އާނއެކޭ ބުނަން ވެސް. އެގޮތަށް ވާހަކަ ދެކެވިގެން ދިޔައީ. އެއީ އަނެއްހެން ސީދާ ސްޓާރަކަށް ވެގެން ނިކުންނާކަށެއް ކުރި އަނެއް ނެގި ސްޓެޕެއް ނޫނޭ މީކީ. ދެން ހަމަ އެކްސްޕީރިއެންސް ކޮށްލުމުގެ ގޮތުން ފީޑްބެކަށް ބަލާލަން ވަރަށް ބޭނުންވޭ އަސްލު. ދެން ލަވަޔަށް ބުނާނީ ހަމަ އަދިވެސް އަޝްފާ ހަމަ އެޒް އަ ސިންގަރެއް ގޮތަށް އިން ފިއުޗަރ ހަމަ ފެންނާނެ. ދެން ކުރިއަށް ހުރި ލަވަތައް އިންތިޒާރު ކޮށްލައްޗޭ އަޝްފާގެ ވީޑިއޯ ލަވައެއް، އެހެން ބުނަން.